안녕하세요. 오늘은 지난 영상에 이어서 4년 동안 직접 테스트하며 제작에 참여한 데스크토이를 보여드릴게요. 첫 번째, 시누크입니다. 가장 큰 특징은 하나의 스피너에 3가지 기능이 있는 3-in-1 스피너라는 점인데요. 첫 번째는 클리커 기능이에요. 이렇게 작은 홈이 있어서 눌러보면 짤깍짤깍 소리가 나요. 집중이 안 될 때나 손이 심심할 때 톡톡 누르기 좋습니다. 두 번째는 슬라이더 기능인데요. 날개 안에 자석이 숨어 있어서 밀 때마다 슬라이더 특유의 햅틱감이 느껴져요. 기분 전환에도 딱이에요. 마지막으로 스피너 기능. 스피닝의 손맛, 내구성이 부족하고 밋밋하던 기존의 제품에서 해골 마크를 각인하고 알루미늄이던 바디를 스테인레스로, 베어링을 무소음 베어링으로 한 손으로 플레이할 수 있도록 N28 등급 네오디뮴 자석으로 리빌딩하였어요. 4년 동안 취미로 즐기며 괜찮은 제품들이 많았는데요. 그 중에도 단점을 보완하고 장점이 뾰족한 제품들만 소개해드릴게요. 다음 영상에서는 또 재미있는 녀석들을 보여드릴게요. 감사합니다.